ফুয়া পর্যন্ত গিয়া পৌঁছিতো না, তার কান পর্যন্ত। যাই হোক, কমিন অইয়া আইতো না, মুমিন অইয়া দুনিয়াত আইবো। চাচা, দোয়া করি আমার ফুয়া। আচ্ছা, বুঝছি, তখন বাচ্চা টাকা 50 দিলাইতে, ওরা ঘুরে দিও, গাইল্লাইলি হইছে। ইয়া পাক রব্বুল আলামিন, ইয়া, কইছি না নি রে, বাবা, করো, গিয়ালে তোমার ভাত খাইমু। গুলামর বাবা কলি গেলা এখানে। ইয়াল্লা, লা, লা, টাকা না রে, আমার নাই, অন্য কইলে তুই গাইল্লাইতে না, তোর বাচ্চা দুনিয়াত আইবো, কমি নাই, অন্য গাইল্লাইলে। হায় রে, তুতা রে, চাচা রে, বা, বুঝছো নি, কইরা নি। এ তুতায় মাঝে মাঝে বুঝছো নি, বেইমানি করিলায়। আর নিজে তো কমিন আছলাম রে বা চাচা, অখন ফুয়ার লাগি রানি কমিন দি করতা পারি না, নাইলে দেখলায় নে। তুমি মন্তাজ মিয়ারে আনি আমি টেকা দি রাখা লাগলো না, নিজে একলে। এরে অইছে, এখন বেটারে ভাত চাইট্টা খাওয়াইয়া বিদায় করো, আর গালাগালি করা লাগতো নায়। কিতা মাতরা আর কিতা কইরা, এখনো দুই ফাড়া রইছে, বুঝছো নি? দুই কুনা রইছে, এখনো বেটা গাইল্লাইতো। আমি যে মানুষরে সন্দেহ করি, এই মানুষ পর্যন্ত কোনো বেটা গিয়া বুঝছে। সন্দেহ কারে? কটাই মিয়া। কটাই মিয়া, কটাই মিয়া। উনছে, উনছে না, পশ্চিম পাড়া গেছি না, বাচ্চা আনতে মসজিদে পড়ে। ই বেটার বাড়ির সামনে গিয়া 3 মিনিট কুয়াইবা। আমি 3 মিনিট উবাইয়া গাইল্লাই, চাইরো বাই ঘুরাইয়া গাইল্লাই। যা ভাত লও গিয়া। 50 দিবা। ইয়া রে বাবা, কইলে ভাত খাইলে 50 টাকা। না, না, না।